It is a rainy season and generally even if it is not COVID-19, it is a flu season. నార్మల్గా కూడా చాలా ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. నెంబర్ ఆఫ్ వైరల్ ఇన్ఫెక్షన్స్ ఉంటాయి ఎయిర్బోన్ ఇన్ఫెక్షన్స్ చాలా ఎక్కువ. సో నౌ we provided COVID was always there in the air. Now it is in a rise. So considering that ICMR వాళ్ళు కొన్ని ఇప్పుడు ఆల్రెడీ మనకి వేరియంట్స్ వేరియంట్స్ వస్తున్నాయి, ఆ వేరియంట్స్తో ఏమేమి రావచ్చు అనేటిది కొన్ని గైడ్ లైన్స్ ఇచ్చారనమాట. సో ఇవన్నీ వేరియంట్స్ ఇట్స్ ఆల్రెడీ అండర్ స్టడీ, కన్ఫర్మ్ ఏం అవ్వలేదు, బట్ దే ఆర్ సబ్ వేరియంట్స్ ఫర్ ఒమిక్రాన్. సో ఒమిక్రాన్ అనే సబ్ వేరియంట్కి ఉన్న వైరస్ ఇది ఇప్పుడు వస్తున్న వైరస్. బట్ దీంతో పెద్దగా వచ్చిన ప్రమాదం మనకి ఏం లేదు. ఎందుకంటే ఆల్రెడీ వ్యాక్సినేషన్స్ అయిపోయాయి అండ్ ఈ వేరియంట్ అనేది మనకి ఎక్కువగా సిమ్టమ్స్ అనేటివి ఏం రావట్లేదు. వెరీ మైల్డ్ ఫ్లూ లైక్ సిమ్టమ్స్తోనే సరిపోతుంది. బట్ ఇన్ కేస్ మనకి ఎక్కువ అవుతుంది ఆర్ సిమ్టమ్స్ ఎక్కువ అవుతున్నాయి అన్నప్పుడు, ఫస్ట్ ఫ్లూ లైక్ సిమ్టమ్స్ ఉన్నాయి అన్నప్పుడు కోవిడ్ టెస్ట్ అనేది చేయించుకొని తగిన జాగ్రత్తలు తీసుకొని నెక్స్ట్ మెడికేషన్ అనేది స్టార్ట్ చేయండి. Provided all these are needed in very severe symptoms.